তফসির ইবনে কাসির, তফসির ইবনে কাসির আলেম অলর লাই আসহহুত তাফসির রেওয়ায়াতান ইবনে কাসির। সহি তরিন রেওয়ায়াতর দিক দি। আঁরার মাদ্রাসাত ফইট্যার মাঝে যারা দওরায়ে তফসির ফরে, ইতারাত্তে ইবনে কাসির ফরা ফরে। এডে আছে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনার মসজিদত ঢুইক্কে, নামাজ ফরের। এক্কানা ফরে ফিছদি হযরত আব্দুল্লাহ ইবনে ওমর রাদিয়াল্লাহু তাআলা আনহু ঢুইক্কে। হযরত আব্দুল্লাহ ইবনে ওমর রাদিয়াল্লাহু তাআলা আনহুর সাথে সাথে আরুগ্গুয়া মুসলমান ঢুইক্কে মদিনার মসজিদত। আইজো মুসল্লি হম, আইয়ের, আস্তে আস্তে আইয়ের। তো মানুষ ইবা মসজিদত ঢুকি হদ্দে, আল্লাহু আকবর কাবীরা, আলহামদুলিল্লাহি কাসীরা, সুবহানাল্লাহি বুকরাতাও ওয়া আসীলা। এন হইয়েরে নিয়ত বাইন্দে। আল্লার রসুলে সালাম ফিরাই হযরত আব্দুল্লাহ ইবনে ওমরত্তুন ফুছার লদ্দে, মান হাযা? আল্লাহু আকবর কবিরা হইলো দে হনে? হদ্দে হুজুর, ইবায় হইয়ে দে ইয়া। হদ্দে কি আশ্চর্য, আসমানর দরজা বেগ্গিন খুলি গিয়ে। হযরত আব্দুল্লাহ ইবনে ওমর হদ্দে রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই এই দিন অইতে মৃত্যু পর্যন্ত তকবীর, তসবিহ, ইবা ন ছারি। আল্লাহু আকবর কাবীরা, আলহামদুলিল্লাহি কাসীরা, সুবহানাল্লাহি বুকরাতাও ওয়া আসীলা। হযরত আবু দারদা রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, তিন্নান হতা মনত ফরিলে আঁত্তুন হাঁদানি আইয়ে। এক, হযরত আবু দারদা থাইক্তো দে মুলকে শামত, হযরত সালমান ফারসি থাইক্তো মাদায়েনত। তো তে ফরমাদ্দে, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উয়ারে আঁরা হায়াত হাডাইয়ি, সাহাবায়ে কেরাম আবু বকর, উমর, উসমান, আলীর উয়ারে আঁরা হায়াত হাডাইয়ি। তারা দুনিয়াত্তুন গেইয়্যোই, আঁই বাঁচি আছি। কৈসা হাসিন মঞ্জর, দিলকশ। এ হতা মনত ফরিলে হাঁদানি আইয়ে। আল্লার রসুল গেলগই, বড় বড় কেবারে সাহাবা গেলগই, এ হতা মনত ফরিলে আঁত্তুন হাঁদানি আইয়ে। দুই, যেদিন আঁর মৃত্যু অইবো, হালতে নাজা, হতন ওঁশ, হতন বেওঁশ, আত্মীয় স্বজনে ঘিরি ধইরগিয়ে, ফেরেস্তা অল আসমানত্তুন আই ঘিরি ধইরগিয়ে। ওঁশ অইলে আত্মীয় স্বজন দেখি, বেওঁশ অইলে আখেরাতর হোলনাক মঞ্জর দেখি। এই দৃশ্যর হতা মনত ফরিলে হাঁদানি আইয়ে। 3 নম্বর, হাশরর মাঠত আল্লায় হিসাব গরিবো, কিতাব গরিবো। ফেরেস্তা অলে আঁর আমালনামা, নামায়ে আমাল, বদ আমাল, নেক আমাল জমা গরিবো, আল্লায় বিচার গরিবো। আঁই তহনও ন জানি আঁর ব্যাপারে কি ফয়সালা অর। এই হতা মনত ফরিলে এহনও হাঁদানি আইয়ে।